นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน ผู้อำนวยก๋าน ผู้จัดก๋านสถานีวิทยุทุกตี้ทุกแห่ง ผู้ฟังรายก๋านทุกคน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา นำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันจั๋นทร์ตี้ 11 เดือนมีนาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 6 เหนือขึ้น 2 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ เดือน 6 นี่เสียก๋านวันเดียว ยี่ 60 ยี่ 60 เสียก๋านวันเดียว เดือน 6 นี่เสียก้าวันก๋านวันเดียว มาปะ กั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตังเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย เป๋นประจ๋ำ วันจั๋นทร์ วันปุธ แล้วก็วันพฤหัสบดี รายก๋านนี้ก็มีครูบาอาจ๋ารย์สลับสับเปลี่ยนกั๋นมา ดำเนินรายก๋าน หื้อญาติโยมตังหลายได้ฟัง วันจั๋นทร์นี่อาตมาภาพรับผิดชอบอยู่ แล้วก็วันก๋านนี่ก็ต้านสาธิต ธีระปัญโญ วันปุธอาตมามาปะ วันผัดเนาะ แล้วก็ 6 โมงนั่นก็มีหลายๆ ต๋น สลับสับเปลี่ยนกั๋นมา วันจั๋นทร์นี่ก็ต้านพระครูสังวรศิลาภิรักษ์ วัดชายมูล วันก๋านนี่เจ๊ามืดนี่ ตี 3 เถิงตี 5 นี่เป๋นต้านพงศกร หรือว่าต้านเชื้อ ตี 5 เถิง 7 โมงก็ต้านสาธิต ธีระปัญโญ วันปุธ วันปุธนี่ต้านอาร์ต รัตนศิริ แล้วก็ 6 โมงไปก็ต้านพระครูวังสิงห์คำ หลวงพ่อพระครูวิสิฐศิลาภรณ์ เป๋นวันปุธ วันผัดก็ตุ๊ลุงดอย วันผัดนะ วันศุกร์นี่ก็ต้านพระครูชลธารพิทักษ์ กับต้านอาจ๋ารย์ไมตรี เว้นวันเสาร์กับวันอาทิตย์ วันเสาร์นี่เป๋นต้านอาจ๋ารย์นิคม วัดจันทร์ กัลยาณิวัฒนา แล้วก็มหาสมชาติ นันทธรรมิโก วัดหนองยาว เวียงป่าเป้า ส่วนวันอาทิตย์ก็ต้านพระครูวรธรรมนาถ วัดหนองเหียง แล้วก็ต้านพระอาจ๋ารย์วรรณชัย ชยานันโท อย่างตี้ตะวานี่ ก็มาปะกั๋นแล้ว ก้าอู้เกริ่นนำไป ก็เวลาก็ล่วงเลยไปปอ 20 นาทีละ ญาติโยมต้านตังหลาย มาฟังธรรมะกั๋นก่อน วันนี้ก็มีรายจื้อตี้ญาติโยมเปิ้นมาฮ้ายมาฮอม ตี้จะสร้างธรรมาสน์กั๋น ก็นักอยู่ปอสมควรแต่ละวัน ตี้เปิ้นโอนผ่านธนาคารก็มี ตี้เปิ้นเอามาฝากด้วยตั๋วเองก็มี แต่ว่าเมืองฝางนี่บ่ได้ยินเน่อ วิทยุเมืองฝางดักแซบ วิทยุเมืองฝางนี่ระบบมันบ่เล่น มันเป๋นจะใดบ่ฮู้ อาตมาก็อยู่ดอยหล่อ ไปแก้ไขบ่ได้เน่อ อินดูเหมือนกั๋น ญาติโยมตางเมืองฝาง ได้ยินได้ 2 วันแล้วก้า มันระบบมันรวน มันความแน่นอนคือความบ่แน่นอน ก็เหมือนอย่างตังเพเหมือนเดียวกั๋นเนี่ย บางทีมันอุปกรณ์บางอย่าง โปรแกรมบางอย่าง มันบ่ได้ดั่งตี้เฮากึ๊ดไว้อะ เปิดแล้วมันบ่เล่น เปิดแล้วมันเสียงมันบ่ออก ก็บ่ฮู้จะแก้ไขจะใด ก็ต้องหื้อช่างไปแก้ไข แถมอย่างนึ่งก็ อาตมาก็สุดความสามารถเนาะ เพราะว่าบ่ได้อยู่ตี้ปู๊น อยู่ตี้ดอยหล่อ เพ่ก็บ่ฮู้จะเยียะจะใด ก้าสถานีตี้นี่ก็ 2-3 วันก่อนก็ โอ้ ปวดหัวพอสมควร เสียงมันเงียบมันดับ ก็บางที ได้เซาะรถไปก๋างค่ำก๋างคืน ปอดึกก็มี 3 ทุ่ม 4 ทุ่ม ได้เซาะคนขับไป ไปแก้ไขปลั๊กมันไหม้พ่อง เครื่องส่งบ่ทำงานพ่อง คอมพิวเตอร์มันเปิดบ่ออกพ่อง โอ้ มันหลายอย่าง ล้วนแล้วแต่เป๋นปัญหาตี้จะต้องแก้ไข ถ้าเฮาอยู่คนละตี้นี่ใหญ่เลย ปัญหาใหญ่เลยเนาะ ก็บ่เป๋นหยัง อดเอาเนาะ ศรัทธาญาติโยม ท่านตี้เปิ้นถนัดฟังออนไลน์ก็ฟังออนไลน์เอา ความสุขเป๋นสิ่งตี้จ๋ำเป๋นอย่างยิ่งสำหรับก๋านดำเนินชีวิตของมนุษย์เฮาทุกคน เพราะถ้ากายแล้วก็ใจ๋ของเฮาบ่มีความสุขแล้ว จะประกอบภารกิจก๋านงานอันใดก็ยากตี้จะประสบความสำเร็จได้ ฉะนั้นก็เป๋นหน้าตี้ของเฮาตี้จะแสวงหาความสุขตี้แต๊จริงหื้อกับตั๋วเอง องค์พระสัมมาสัมพุทธเจ้า พระองค์ได้ตรัสสอนหื้อพุทธบริษัทแสวงหาความสุขหื้อกับตั๋วเอง โดยก๋านหมั่นชำระใจ๋หื้อสะอาดบริสุทธิ์ผ่องใส โดยก๋านเจริญภาวนา ทำใจ๋หื้อหยุดนิ่ง นอกจากนั้นพระองค์ก็ยังสั่งสอนหื้อเฮาหันความสำคัญของก๋านฝึกฝนใจ๋ ใจ๋ตี้ผ่องใสเนี่ย ใจ๋ตี้ฝึกดีแล้ว จะนำความสุขมาหื้อ จิตตัง ทันตัง สุขาวหัง ถ้าใจ๋ผ่องใส นำมาความสุขมาหื้อ นำความสุขมาสู่เฮา แล้วก็เป๋นตี้มาแห่งกุศลตังหลาย ท่านผู้ฟังญาติโยม ความกตัญญูฮู้คุณผู้อื่นตี้ทำกับเฮา แล้วก็มุ่งตอบแทน เป๋นคุณธรรมของคนดี ใผๆ ก็อยากจะคบหาสมาคมกับคนดี ใผก็ใค่เข้าหาคนตี้มีความกตัญญู แล้วก็จะมีคนจ้วยเหลือ เพราะความจ้วยเหลือตี้หยิบยื่นหื้อนั้น บ่มีวันตี้จะก๋ายเป๋นหอกเป๋นดาบตี้ย้อนปิ๊กมาทิ่มแทงเฮาในภายหลัง ความกตัญญูก็เลยเป๋นวิสัยของบัณฑิตนักปราชญ์ คือเมื่อฮู้ว่าใผได้ทำความดีต่อตั๋วเองแม้เพียงเล็กน้อย ก็กึ๊ดหาตางตี้จะตอบแตนคุณ แต่ว่าคนพาลนี่จะหาตางปกปิดความดีตี้คนอื่นเปิ้นทำไว้ เหมือนพยายามตี้จะเอาใบบัวมาบังภูเขา พยายามนะ แต่อย่างใดปิดอย่างใดมันก็บ่มิด ญาติโยม คนพาลเมื่อผู้อื่นทำความดีแล้วก็จะฮู้สึกขัดเคือง เหมือนหนามตี้มาทิ่มแทงจิตใจ๋ ทิ่มแทงผิว ทิ่มแทงดวงต๋า คนพาลนี่เหมือนความมืด เป๋นปฏิปักษ์ต่อแสงสว่าง ฉะนั้นเฮาต้านตังหลายควรตี้จะฝึกตั๋วเองหื้อเป๋นผู้ตี้มีดวงต๋าหันคุณธรรมของคนอื่น หันคุณธรรมของคนตี้เปิ้นทำความดีกับเฮา แล้วก็มุ่งตี้จะตอบแตน เหมือนในอดีตสมัยพระเจ้าพรหมทัตครองราชสมบัติอยู่ เปิ้นมีพระโอรสจื้อว่าทุฏฐราชกุมาร พระโอรสของพระเจ้าพรหมทัตนี่ มีนิสัยหยาบคาย คือวันใดบ่ได้ดุได้ด่า บ่ได้ทรมานข้าทาสบริวารนี่จะหงุดหงิดนะ อันเป๋นว่าชอบบุบชอบตี๋ วันใดบ่ได้เดือดได้ด่า บ่ได้แสดงนิสัยหยาบคายออกมานี่ เป๋นว่าหงุดหงิดนะ แล้วก็ เป๋นตี้กั๋วของบรรดาทหารข้าราชบริพาร วันนึ่งพระกุมารได้เสด็จลงสนาน กำว่าสนานก็คืออาบน้ำตี้แม่น้ำพร้อมกับบริวาร บังเอิญวันนั้นเกิดลมพายุใหญ่ปั๊ดมา แต่พระกุมารก็ยังว่ายออกไปก๋างแม่น้ำ คลื่นก็ได้ซัดปั๊ดปาพระองค์ลอยไปต๋ามน้ำ ก็ยังหื้อบรรดาทหารข้าราชบริพารนี่บ่สามารถจ้วยเหลือได้ เมื่อพระกุมารถูกกระแสคลื่นปั๊ดไปอย่างโดดเดี่ยวเดียวดาย ก็ลอยไปตี้ก๋างแม่น้ำ ไปเกาะต้นไม้ต้นนึ่ง ต๋อนนั้นนี่มีเศรษฐีจาวเมืองปาราณสีคนนึ่ง ได้ฝังทรัพย์สมบัติไว้เถิง 40 โกฏิใก้ฝั่งแม่น้ำ เมื่อต๋ายไปจิตใจ๋หวงแหนในทรัพย์สมบัติ ใจ๋มันจดจ่อตี้สมบัติตี้ตั๋วเองฝังไว้ ต๋ายไปก็ไปเกิดเป๋นงู เป๋นงูเฝ้าตี้สมบัติหั้น แล้วก็มีเศรษฐีแถมคนนึ่ง เอาสมบัติฝังไว้แถม 30 โกฏิ ใก้ฝั่งแม่น้ำ ต๋ายไปแล้ว ด้วยความหวงทรัพย์ไปเกิดเป๋นหนู เนี่ย ต๋ายไปก็ไปเกิดเป๋นหนู เศรษฐีแหมคนนี่ ต๋ายไปเกิดเป๋นงู แหมคนก็เกิดเป๋นหนู น้ำมันนักเข้านักเข้า มันก็ท่วมตี้อยู่ของสัตว์ตึงสอง สดออกจากฮูมาก็ลอยน้ำมาเหมือนกั๋นนะ ว่ายน้ำตัดกระแสมา ว่ายตัดกระแสน้ำมาก็ได้ต้นไม้นั่นก่ะ เป๋นตี้อาศัย ตึงพระกุมาร ตึงงู ตึงหนู ได้อยู่ต้นไม้อันเดียวกั๋น เกาะไปนะ แล้วก็ยังมีลูกนกแขกเต้า อาศัยอยู่บนต้นงิ้วตั๋วนึ่ง ทีนี้ต้นงิ้วนี่ก็มันอยู่ใก้ฝั่งแม่น้ำเนาะ น้ำเซาะเข้าเซาะเข้าก็ทำหื้อต้นงิ้วนี่มันก่นลงมาเนาะ ลูกนกแขกเต้านี่ก็เลยตกน้ำ ก็ไปเกาะแถมด้านนึ่งของต้นไม้นี่ไว้ ในสมัยนั้นโพธิสัตว์เจ้าของเฮาได้ถือกำเนิดเกิดเป๋นพราหมณ์ อยู่ในแคว้นกาสี เมื่อเจริญวัยใหญ่ขึ้นมาแล้วก็ได้ออกบวชเป๋นฤๅษีนะ ก็อาศัยอยู่ตี้ท้ายน้ำปู้นน่ะ เนี่ย ในวันนั้นฤๅษีโพธิสัตว์เจ้าก็ได้ยินเสียงฮ้องจ้วยกำจ้วยกำจากพระราชกุมาร ฤๅษีโพธิสัตว์เจ้าก็เลยว่ายตัดกระแสน้ำไป ดึงไปลากต้นไม้จ้วยพระกุมาร แล้วก็สัตว์ตึงสามตั๋วนั้นรอดป๊นจากความต๋าย ฤๅษีก็ได้ดังไฟนะ หื้อสัตว์ตึงสามก่อน เพราะหันว่าสัตว์นี่มันอ่อนแอนะ มันนั้นจ้วยเหลือตั๋วเองบ่ได้ ส่วนมนุษย์นี่ก็ก้อยจ้วยเหลือเมื่อลูนนะ แม้แต่ก๋านหื้ออาหาร ฤๅษีโพธิสัตว์เจ้าก็จะหื้ออาหารแก่สัตว์ตึงสามก่อน ก็คืองู หนู แล้วก็นกแขกเต้านะ เพราะว่าสัตว์นี่มันตั๋วน้อย มันอ่อนแอ แต่พระกุมารนี่เป๋นคน ยังมีความแข็งแรงอยู่ ปอตี้จะจ้วยเหลือตั๋วเองได้นะ แต่ว่าพระกุมารบ่กึ๊ดอย่างอั้น พระกุมารนี่กึ๊ดว่าตั๋วเก่าเป๋นเถิงลูกพญาเจ้าเมือง เป๋นเถิงลูกพระราชา ฤๅษีต๋นนี้ทำอย่างอี้นี่บ่ถูก เ ป๋นก๋านบ่หื้อเกียรติตั๋วเอง พระกุมารนี่ก็เลยอาฆาต ผ่านไป 2-3 วัน ตึงพระกุมาร ตึงสัตว์ ตึงสามก็มีความสมบูรณ์แข็งแรงเป๋นปกติ งูกับหนูก็ลาพระฤๅษีพร้อมกับตั้งใจ๋ปวารณาว่า ถ้าต้านต้องก๋านทรัพย์ก็หื้อไปหาเฮาทุกเวลา เพียงแต่ฮ้องจื้อ หมู่เฮาจะออกมาต้อนฮับ ส่วนนกแขกเต้าก็ปวารณากับพระฤๅษีด้วยความสำนึกคุณ บอกว่า เออ ข้าพเจ้าบ่มีทรัพย์จะหื้อต้าน แต่ถ้าหากว่าต้านต้องก๋านข้าวสาลีแดง ข้าพเจ้าสามารถจัดหาได้ จะบอกหื้อหมู่ญาติ บอกหื้อพวกพ้องปี้น้องของข้าเนี่ย เอาข้าวสาลีแดงมาหื้อเน่อ เอามาหื้อ คะแนนเอิ้นขอความจ้วยเหลือไป ส่วนพระกุมารก็กึ๊ดว่า ถ้าเฮาได้เป๋นพญาเจ้าเมืองแตนป้อแล้วเนี่ย กึ๊ดในใจ๋ ถ้าเฮาเป๋นใหญ่แล้ว เฮาจะฆ่าฤๅษีต๋นนี้ เพราะว่าบ่หื้อเกียรติเฮา เออ ไปโผดสัตว์เหียก่อน บ่หันคุณค่าของเฮา ก็เลยบอกว่า โอ้ ต้านฤๅษี ถ้าผมได้ครองราชย์เมื่อใด ก็ขอหื้อต้านเนี่ย เข้าไปหา แล้วก็ปวารณาจะอุปัฏฐากฮับใจ๊ บ่หื้อขาดตกบกพร่อง แล้วพระกุมารก็ลากลับเข้าในเมือง เมื่อกลับเข้าไปในเมืองบ่เมินบ่นานก็ได้ขึ้นครองราชย์แตนพระราชบิดา ต่อมาบ่เมินบ่นาน ฤๅษีโพธิสัตว์เจ้ากึ๊ดตี้จะทดลอง ใผจะอู้ต๋าม ใผจะปฏิบัติต๋ามตี้อู้ก่อ ก็ไปตี้งูก่อน ไปตี้งูก็เอิ้นหา งูก็เลื้อยออกมา นะ แล้วก็เอาทรัพย์หื้อพระฤๅษีหมดเลย พระฤๅษีก็ว่า เออ เอาฝากไว้นี่ก่อน มีก๋านจ๋ำเป๋น จะไปตางอื่นก็เดี๋ยวจะปิ๊กมาเอา พระฤๅษีก็ไปหาหนู นะ หนูก็เหมือนเดียวกั๋น ก็มอบทรัพย์สมบัติหื้อ พระฤๅษีก็ว่า เออ จะไปตางหน้าอยู่ เอาหื้อก็ดีละ แล้วก้อยปิ๊กมาเอา ไปหานกแขกเต้าแถม นะ นกแขกเต้าก็ออกมาต้อนฮับ แล้วก็บอกว่า ก็เดี๋ยวถ้าต้องก๋านข้าวสาลี ต้องก๋านอาหาร ต้องก๋านข้าวโพด จะปาหมู่ญาติก้าบไป จะเอาไปส่ง จะเอาไปส่งหื้อ พระฤๅษีก็บอกว่า โอ้ ต๋อนนี้บ่ต้องก๋านเตื้อ ถ้าต้องก๋านแถม อันนี้มาเยี่ยมบ่ดาย มาแอ่วหาบ่ดาย นะ แล้วก้อยอู้กั๋นเนาะ ว่าอี้ ต่อมาพระฤๅษีก็เข้าไปในเมือง เปื้อจะไปหาพระราชกุมาร บ่าเดี่ยวนี้ได้เป๋นพญาเจ้าเมืองละ ในวันนั้นพญาเจ้าเมืองได้ทอดพระเนตรหันพระฤๅษีเดินทางมาแต่ไก๋ ก็เลยกึ๊ดว่า โอ้ มาแล้วบ่ ฤๅษีต๋นนี้ สมัยตี้เฮาตุ๊กข์เฮายาก บ่หันคุณค่า บ่หื้อเกียรติเฮา กลับไปหันคุณค่าหื้อเกียรติหมู่สัตว์มาก็ดี เฮาจะต้องฆ่าตัดหัว นะ นี่ แล้วก็จะเอาหัวเนี่ยเสียบประจาน เนี่ย ทีนี้บ่ากองพระฤๅษีโพธิสัตว์เจ้าเข้ามา พญาเจ้าเมืองก็ฮับสั่งหื้อราชบุรุษยับพระฤๅษีมัดมือไพล่หลัง เฆี่ยน เฆี่ยน ปะสามแยกสี่แยกตี้ไหนเฆี่ยน แล้วก็จะเอามาเสียบตี้หลาว ตัดหัว เนี่ย ราชบุรุษก็ทำต๋าม ฤๅษีนี่ก็โดนยับ โดนเฆี่ยนก็บ่สะทกสะท้าน แล้วก็กล่าวกำว่า เป๋นความจริงดังตี้เขาว่ามา บางคนในโลกนี้ ไม้ลอยน้ำยังประเสริฐกว่าก๋านตี้เฮา ไปจ้วยคนบาปหื้อรอดจีวิต กลับนำความตุ๊กข์ความต๋ายมาหื้อแก่เฮา พระฤๅษีว่าอย่างอี้ กู้สามแยกสี่แยก กล่าวกำอย่างอี้ จาวเมืองได้ฟังกำนั้นแล้ว หมู่ตี้เป๋นบัณฑิตก็ถาม อะหยังเกิดขึ้นกับต้านพระฤๅษี พระฤๅษีก็เล่าความจริง จาวเมืองได้ฟังอย่างอั้นก็ปากั๋นวิพากษ์วิจารณ์ ว่าทหารนี่ทำบ่ถูก นะ ถ้าหมู่เฮาจะหาความเจริญรุ่งเรืองนี่ นะ เฮาจะต้องบ่มีคนอกตัญญูอย่างอี้ ด้วยความเกียจความโขด คนตังหลายก็ลุกฮือจ้วยกั๋นยับทหารเข้าไปในวัง ยับพญาเจ้าเมือง เฮ้อ แล้วก็ทำก๋านปลดออกราชบัลลังก์ ตั้งพระฤๅษีขึ้นแตน เมื่อโพธิสัตว์เจ้าขึ้นครองราชย์แล้วก็ครองแผ่นดินโดยธรรม แล้วก็เสด็จไปเอาสมบัติของงูของหนู ไปตี้เคาะท้องพระโรง ทรงรับสั่งหื้อแป๋งตี้อยู่ของงูของหนูอย่างดี หื้อมาอยู่ตวยกั๋นในวังนี้ แล้วก็พระองค์ก็พระราชทานข้าวตอกคลุกด้วยน้ำผึ้ง ดูแลนกแขกเต้าอย่างดี นะ สั่งสมบุญ เมื่อละโลกไปแล้วก็ไปเกิดในสุคติโลกสวรรค์ จากเรื่องตี้เล่าหื้อฟังนี่ เฮาจะหันได้ว่าคนตี้บ่ฮู้กุณคนเนี่ย ถึงแม้เฮาจะจ้วยเหลืออย่างใดก็จ้างเต๊อะ เฮาจะจ้วยนักจ้วยน้อยอย่างใด เขาก็ผ่อบ่หันคุณงามความดีของเฮา เหมือนคนต๋าบอดตี้บ่สามารถหันแสงสว่างของตะวัน ฉะนั้นเมื่อเฮาจะจ้วยใผ เฮาจะต้องพิจารณาหื้อดีเหียก่อน ตี้สำคัญคือเฮาจะไปเป๋นคนอกตัญญูเหียเองนะ คนตี้เปิ้นมีกุณกับเฮาเนี่ย บ่ว่านักว่าน้อย เฮาจะต้องจ๋ำไว้ แล้วก็หาโอกาสทดแทนบุญคุณหื้อ ความกตัญญูเป๋นคุณธรรม เป๋นพื้นฐานของคนดี ทำหื้อเฮาเป๋นตี้ฮักของมนุษย์และเตวดาตังหลาย ความกตัญญูนี่เป๋นเหตุหื้อประสบความสำเร็จ คนตี้ควรแก่ความกตัญญูนั้นมีนัก องค์พระสัมมาสัมพุทธเจ้าเนี่ย ถ้าเฮาได้ฮ่ำเฮียนได้ศึกษา ฟังครูบาอาจ๋ารย์ได้มากล่าวมาเล่านี่ เฮาจะฮู้ประวัติของพระองค์ ซาบซึ้ง เกิดความปีติว่า เออ เฮาได้เกิดมาภายใต้ฮ่มเงาของพระพุทธศาสนา ได้อาศัยหลักธรรมกำสอน มาเป๋นแนวตางในก๋านดำเนินชีวิต ในก๋านประพฤติปฏิบัตินะ แนวตางกำสอนของพระสัมมาสัมพุทธเจ้าพระองค์จี๊หื้อหันว่า จีวิตของมนุษย์เฮากู้คนเนี่ย อยู่บนพื้นฐานของความตุ๊กข์ อย่างเฮาตังหลายเกิดมา เฮาก็เอาความตุ๊กข์มาตวย ตื่นเจ๊ามา เฮาก็ต้องตุ๊กข์อะ ปาไปอาบน้ำล้างหน้า ต้องชำระร่างก๋าย บ่ทำก็บ่ได้ มันสกปรก แต่ต้องกิ๋นต้องถ่าย เนี่ย ในตางพุทธศาสนาจี๊หื้อหันต้นเหตุแห่งตุ๊กข์ วิธีดับตุ๊กข์ แล้วก็ก๋านฝึกใจ๋หื้อหยุดนิ่ง จ๋นก๋านเข้าเถิงความสุขตี้แต๊จริง ก็จะทำหื้อชีวิตเฮาเนี่ยมีคุณค่า เกิดมาได้ปะสาระแก่นสารของชีวิต ได้มีตี้เปิ้ง องค์พระสัมมาสัมพุทธเจ้าเนี่ย พระองค์ได้จี๊ตางจี๊แนะ เฮาตังหลายจะทำสิ่งอื่นนักมากมายบ่เต้าก๋านตี้จะปฏิบัติปู๋จา ปฏิบัติเปื้อทำหื้อตั๋วเองหลุดป๊นจากตุ๊กข์นะ ฉะนั้นหื้อเฮาตังหลายหมั่นฝึกฝน อบรมจิตใจ๋ตั๋วเอง ตั้งมั่นอยู่ในตานศีลและภาวนา แล้วเฮาก็จะได้มีปีติสุขเกิดขึ้นเนาะ อ้าว ผ่อเวลาแล้ว 5 โมงกับ 41 นาที ก็พอดีก็มีรายจื้อญาติโยมนี่นักอยู่ปอสมควร ญาติโยมต้านตังหลาย ก็อนุโมทนา มีตึงตี้เปิ้นฝากมาตวย แล้วก็มีตี้เปิ้นโอนมาตวย ก็เดี๋ยวอู้เหียก่อน อู้ตี้มาตี้ไปเหียก่อน แล้วก็ก้อยอ่านจื้อ ในวันตี้ 20 21 นี่ จะมีก๋านทำบุญ ทำบุญถวายตานธรรมาสน์ ธรรมาสน์นี่เอาไว้นั่งเตสน์ธรรม เอาไว้แสดงธรรม ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา แล้วก็ทำบุญอายุวัฒนมงคลหลวงพ่อพระครูสุจิตานุรักษ์ตวย ครบ 6 รอบ 72 ปี๋ 51 พรรษา หลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง วัดพระพุทธบาทอุดม ก็เปิ้นจะทำพิธีกั๋นอยู่ 2-3 วัน วันตี้ 20 21 22 วันตี้ 20 นี่พระสงฆ์ 108 รูป สืบจะต๋าแบบล้านนา 9 โมง วันตี้ 20 แล้ววันตี้ 21 นี่แถม 80 รูป ทักษิณานุปทาน เวลา 9 โมง แล้ววันตี้ 22 นี่เปิ้นทำบุญอายุวัฒนมงคลพระสงฆ์แถม 75 รูป นะ อันนี้เฮาจะตานกั๋นหมู่คลื่นสีขาวเฮานี่ เฮาวันตี้ 21 นะ แต่ญาติโยมอยู่ใก้อยู่ฮิมจะไปตึง 2-3 วันก็ได้ วันตี้ 20 9 โมงนี่เปิ้นสืบจะต๋า แต่ว่าอาตมาเขา ตุ๊ลุงดอยเขา ครูบาอาจ๋ารย์เขานี่จะไปวันตี้ 21 ได้ใบนิมนต์ วันตี้ 21 แล้วก็จะลวดไปตานธรรมาสน์กั๋นเน่อ จะลวดไปตานธรรมาสน์กั๋น ก็วันตี้ 20 ต๋อนบ่ายนี่อาตมาเขาจะเดินทางละ แล้วก็ไปพักตี้วัดปางปอย แต่ว่าช่างโทรมา ต๋อนแรกว่าจะนัดวันตี้ 15 ช่างขอเลื่อนเป๋นวันตี้ 18 ก็วันตี้ 18 จะไปฮับเอาธรรมาสน์แล้วเอาไปไว้ตี้วัดปางปอย เอาไปไว้ก่อน ถ้าเอาไปวันเดินทางมันทุลักทุเล รถตี้เดินทางไปตวยกั๋นนี่โวย แต่ว่ารถธรรมาสน์นี่มันจ๊า มันต่างขัว ก็ก้อยๆ ไป ก็คงจะเอาไปวันตี้ 18 ไปฮับแล้วก็ลวดเลย ลวดเอาไปไว้ตี้ปางปอยปู้นเลย ในวันตี้ 18 แล้ววันตี้ 20 นี่จะเดินทางไปต๋อนบ่าย ไปเถิงปู๊นต๋อนแลง เมื่อค่ำก็ทำวัตรสวดมนต์ ตกแต่งดาปักต้นปักหยัง ครูบาอาจ๋ารย์ตี้ไปพักไปนอนก็นิมนต์เปิ้นบรรยายธรรม นั่งบนธรรมาสน์ใหม่หั้นเลย ศรัทธาก็ไปเยี่ยมไปแอ่วหา ไปเถิง 3 ทุ่ม 4 ทุ่มก็พักผ่อน เมื่อเจ๊าวันตี้ 21 8 โมง 9 โมงก็ออกเดินทาง จากวัดปางปอยไปตี้วัดพระพุทธบาทอุดม เอาธรรมาสน์ตาน ตานแล้วก็ครูบาอาจ๋ารย์เปิ้นก็จะประกอบพิธี 9 โมง เปิ้นจะทำบุญทักษิณานุปทาน อันนี้แจ้งหื้อญาติโยมได้ฮับทราบเนาะ อนุโมทนาบุญตวยกั๋นนะ ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา ก็ธรรมาสน์นี่ก็สั่งช่างแป๋งละ ประดับตกแต่งวิจิตรสวยงาม ติดคำตวย ติดทองคำ คำเป๋ว 100% ไม้สักทอง ติดคำ สองจั๊น แล้วก็มีโต๊ะเคียงตวยเนาะ อาตมาก็จะวัดขนาดจะแป๋งเบาะ เบาะนั่ง แป๋งเบาะใส่ฟองน้ำหุ้มหนัง เบาะก็มาอัน ถ้าไปนั่งอันมันแข็ง มันบ่มีเบาะนั่ง ลำพังก้าผ้าปูนั่งนี่ก็บาง มันบางล้ำไป จะแป๋งเบาะนั่งเนาะ ศรัทธาญาติโยมก็ร่วมกั๋นเน่อ ร่วมบุญกั๋น ตานตาลปัตรพัดวีตวย ตานไมค์ตวยเนาะ วันตี้เฮาจะไปตานกั๋นนั้น ก็ร่วมบุญกั๋น ก็มีหลายต้านฝากมาฮอม ก็มีแม่ศรีวรรณ ชัย ดวงแก้ว 100 บาท ร้อยตำรวจตรีสุจักร อาจ๋ารย์เกรียงศรี พรหมเสน พร้อมครอบครัว เรือโท อุทิศบุญหื้อยายทองแถม วงศ์สินธุวิเศษ 1,000 บาท อุทิศบุญหื้อกับญาติปี้น้องตังหลายเน่อ เรือโทศักดิ์ วงศ์สินธุวิเศษ 1,000 บาท ร้อยตำรวจตรีสุจักร พรหมเสน พร้อมครอบครัว 1,000 บาท เอ้า โมทนาสาธุ ได้สร้างธรรมาสน์ถวายเป๋นตาน แม่บัวพัก ชัยมาลา น้ำดิบหลวง อันนี้ร่วมทำบุญตานธรรมาสน์ตวย ก้าน้ำก้าไฟได้ฮับแล้ว แม่บัวพัก ชัยมาลา หื้อลูกหลานเอามาฝากฮอมตานนี่เน่อ ได้ฮับแล้ว แล้วก็ทำบุญอนุโมทนากับต้านมหาสมชาติ เดินดง ก็ยังใดก็อนุโมทนาบุญตวย นายถนอม นางสายทอง ชัยมงคล พร้อมครอบครัว นางสาวทิพย์สุคน ชัยมงคล บ้านตุ้งเซี่ยว ตานธรรมาสน์ ร่วมสร้างธรรมาสน์ 500 บาท นายสุนทร นางพลับพลึงสุรินทร์ บ้านสันกาวาน ร่วมทำบุญ 200 บาท นายเป็ง นางวันดี ดวงคำ สันกาวาน สันป่าตอง 100 บาท ป้อหนานทองอินทร์ แม่นิดกาวลี บ้านไฮ่ดงเหนือ ทำบุญ 200 บาท แม่อุ่นเรือน ปัญญาราช บ้านดอนปิน แม่เฮียะ แม่สมนา คำตุ้ย แม่สมนา คำตุ้ย ปากตางเจริญ 100 บาท แม่บุญปั๋น ทิพยะ บ้านวังปิน สบเตี้ย ทำบุญก้าน้ำก้าไฟ 100 บาท แม่หลวงกองมูล ญาณโส บ้านโต้งหมากหนุ่ม หมู่ 5 สบเตี้ย 100 บาท อ้าว อนุโมทนา แล้วก็มีนางสาวชุติการ แซ่กุ้ย นายชุติมน ร่วมทำบุญมาสร้างธรรมาสน์ อนุโมทนา นางสาวธีรการ แซ่กุ้ย นายชุตินันท์ ตาวงศ์ ก็ 200 บาท นายการุณ เชิดชู ร่วมทำบุญมา ก๋านสร้างธรรมาสน์นั่นน่ะเนาะ แล้วก็มีตี้เปิ้นฝากร่วมบุญมา ก็หลายคนหลายท่าน ป้อสมบูรณ์ แม่บานเย็น พรหมะ บ้านสันกอเก็ด 100 บาท แม่สรินทิพย์ บุญเลิศ ร่วมทำบุญเป๋นธรรมาสน์มาแถม 200 บาท แม่สรินทิพย์ บุญเลิศเน่อ ก็เดี๋ยวก่อน เซาะไล่หา บางทีมันลายหูลายต๋าเหมือนกั๋นนะ แต่เปิ้นโอนมาแล้ว คนนั้นก็ส่งข้อความมา คนนั้นก็ส่งข้อความ มันเลื่อน เลื่อน เลื่อนไป ลายหูลายต๋า ยายปทุม ทองทรัพย์ พร้อมลูกหลาน ทำบุญตานหาเตพบุตรเตวดา เจ้ากรรมนายเวร ญาติปี้น้องตี้เถิงแก่กรรมไป จ๋ำนวน 500 บาทเนาะ เดี๋ยวก่อนเน่อ อนุโมทนา จะลบเน่อ ก็มันขำมันคาไว้นี่ หลายคนหลายท่าน หลายจื้อเนาะ จะลบก็กั๋วมันหาย บ่ลบเน่อ ก็นักล้ำไป ลายหูลายต๋า มีนี่แถมเน่อ อันนี้ของคุณสุธาทิพย์ ขมไพลี เนาะ บวกคก เจียงใหม่ปู้นนะ นี่ร่วมบุญมาตลอดเน่อ อันนี้เป๋นก้าอินเทอร์เน็ตนะ วันนี้มันได้จ่ายแล้วกะ วันนี้ 11 12 ได้จ่ายละ เปิ้นทำบุญอินเทอร์เน็ตมา 1,000 บาท อ้าว ผ่านไป คนอื่นๆ แถมลอ ก็เดี๋ยวเซาะผ่อรายจื้อก่อน รายจื้อส่งตางไลน์ก็มี ส่งมาหื้อตางไลน์ก็มีหลาย เดี๋ยวก่อน ไล่เซาะผ่อก่อนนี่ มาบางทีก็ผ่อไป อ่านไปผ่อไป มีไหนเหียหมด บางทีมันแต่ละวันละวันอาตมาลบไปก็มีอะ ขอโต้ษตวย ยายแสงเทียน แสงรุ่งเรือง บ้านสันขยอม สันป่าตอง ทำบุญก้าน้ำก้าไฟ 200 บาท แล้วก็ทำบุญธรรมาสน์แถม 200 บาทเน่อ ยายฟังทุกวัน ฟังกู้เจ๊าเนาะ ก็หื้อลูกหื้อหลานได้ฝากร่วมทำบุญมาตวย ก็ขออนุโมทนา อันนี้แหมหลายท่าน แม่นางสาวธัญพร สุริยา 500 บาท นางสวรักษ์ นายจร เครดอน 500 บาท แม่อำไพ กองราช 200 บาท นางหลี ยอดแสง 200 บาท แม่ยอดเรือน ช่างขาย 100 บาท นายสุภชัย นางยอดเรือน แนวจำปา 100 บาท นางปวรา ไคเซอร์ 50 บาท นางจินตนา ชัยเทียน 50 บาท รวมเป๋น 1,700 บาท แม่ธัญพรได้เป๋นธุระโอนมา ปี้น้องตังแม่คือ แม่คือน้ำบ่อสาวาเน่อ อันแม่ ทำบุญตี้อันน้ำบ่อสาวานะ ศรัทธาแม่คือดอยสะเก็ด แล้วก็มีนางสาวนงเยาว์ คิดชัย แถม 200 บาท ก็อนุโมทนาบุญตวยเน่อ ได้ร่วมบุญร่วมกุศลมา นายสุบิน ปริตตา นางสมศรี ปริตตา นายสิทธิพงษ์ ปริตตา ร่วมทำบุญธรรมาสน์มา แถมจ๋ำนวน 100 บาท หมดแล้วก้านี่ รายก๋านของแม่โสภานี่ ป้อทอน ป้อทอน แม่ทองใบ โปธา 100 บาท ป้อสนั่น แก้วซาว แถม 100 บาท ครบละก้า เอาครั้งนี้แถมเนาะ ป้ออุดม แม่ขจร สารภี ป้ออุดม แม่ขจร สารภี ดอยสะเก็ด เชิงดอย ดอยสะเก็ด ร่วมทำบุญธรรมาสน์มาจ๋ำนวน 1,000 บาท แล้วก็หลายๆ อย่างเปิ้นก็ฝากทำบุญมาก่อนนั้นก็ทุกอย่างละ บ่ว่าจะวิทยาลัยสงฆ์ลำปางก้า อะหยังก้า เปิ้นทำมาตลอด พุทธมณฑลแถมนะ 2,000 บาทเน่อ ป้ออุดม แม่ขจร สารภี ร่วมทำบุญมา เกือบกู้อย่างอะเนาะ บุญกุศล อนุโมทนาบุญตวย หมดละเน่อ นี่ หมดละ ถ้าว่าตกหล่นก็แจ้งมากำ เสียงก็จะลู่หายไปติ๊กๆ แล้วนี่ เอาปอนก่อนเน่อ เอาปอนก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว จะได้ตานแล้วเน่อ ติ๊ดหน้านี่ จ้วยกั๋นเน่อ เอาไปจ้วยกั๋นแต๊ๆ ได้ซ่อมนะ สองต๋นนี่ อาตมากับต้านสมชาตินี่ มหาสมชาตินี่ได้ซ่อมตวยกั๋นนี่ เนาะ สั่งมาแล้วโล แป๋งแล้วโล เป๋นต้นคิดล่ะ เป๋นต้นคิดจะเป๋นนะกะเนาะ เอาร่วมกั๋นนะ เต้าใดเต้าอั้นร่วมกั๋นทำ จะได้ตานหื้อร่วมกั๋น ครูบาอาจ๋ารย์ตวย ญาติโยมเขาตวยเน่อ เฮาก็ไปตาน ถ้าต่างคนต่างตาน มันก็ติ้วสังไปคนแก่นสองแก่น หยองแหยงหยองแหยง แต่นี่เฮาไปตานหื้อมันเป๋นชิ้นเป๋นอัน ตานอะหยังตี้หื้อเปิ้นได้ใจ๊อะ นะ ธรรมาสน์นี่ตึงเอาไว้ในวิหารหั้นตลอด สุดเหาะตลอดพรรษาก้า ธรรมาสน์นี่ได้ใจ๊ตลอด ก็ไปร่วมกั๋น ถ้ามีโอกาสก็ไป ถ้าบ่ได้ไปก็ร่วมบุญกั๋นเน่อ หื้อมันผ่านไปเป๋นงานเป๋นงานก่อน อาตมาก็ผ่อพิจารณาเหมือนกั๋น งานหน้านี่ยังได้บ่ฮู้เตื้อเน่อ ก็ดำหัว งานสุมาคารวะมันใก้กั๋นล้ำอะ ติ๊ดเดียวอะ อาจจะผ่อก่อน เดี๋ยวปรึกษาครูบาอาจ๋ารย์ก่อนเนาะ มันอิดล้ำไป อิดตึงเปิ้นตึงตั๋ว อิดศรัทธาตวย อิดโยมตวยอะ แล้วก็ครูบาอาจ๋ารย์ตวยมัน เฮามาไล่ผ่อเนี่ยนะ งานบุญมีกู้เดือนน่ะ มาผ่อเนี่ย เนาะ โอ้ ตั้งแต่เข้ากรรมมาเนี่ย ยังบ่ได้ยั้งเลยเนี่ย ตั้งแต่เข้ากรรมปริวาสอะเนาะ ธันวา มกราวะ กุมภา มีนา โอ้ น่าหันใจ๋ ก็เดี๋ยวผ่อก่อน ถามครูบาอาจ๋ารย์หลายๆ ต๋น จ้วยกั๋นพิจารณา ก็ยังบ่บอกบ่กล่าวอะหยัง ยังได้เป๋นตางก๋านเตื้อนะ รอก่อนเนาะ ญาติโยมตังหลาย หื้อมันแล้วเป๋นงานเป๋นงาน ก็มาอั้นมันสูนกั๋นนะ สูนนะ สูนกั๋น งานใดก็เป๋นงานเนาะ เอา ลาไปก่อนเนาะ ญาติโยม รายก๋านรอบต่อไปเปิ้นก็มารอท่านี่ละ ท่านพระครูสังวรศิลาภิรักษ์ วัดทรายมูลแม่ก๊า เป๋นประจ๋ำทุกวันจันทร์ ถ้าเป๋นเมื่อคืนนี่ก็เป๋นตุ๊ลุงดอย รายก๋านเมื่อคืนนี่ ตุ๊ลุงดอย ม่อนจอมพอ วันจันทร์เมื่อคืน ก็หมู่เฮาญาติโยมตังเวียงป่าเป้า วังเหนือ แม่สวย พะเยา อีกอะ ฮอมตี้ตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทิน ตลอดเถิงครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านกู้ต๋นน่ะนะ เนี่ย ท่านพระครูปริยัติรัตนโชติกา หลายๆ ต๋นจัดขึ้นในก็ต๋าม เฮาจะได้ไปร่วมกั๋นเนาะ เจิญจวนญาติโยมตวย ถ้าตังละปูนเจียงใหม่ก็ฝากตี้อาตมาภาพนี้ได้ ถ้าละปูนเจียงใหม่ ถ้าลำปางก็โทรหา ฝากหา ฝากฮอมตี้ท่านมหาสมชาติ อันนี้เอาเฉพาะธรรมาสน์นะ เนี่ย เฉพาะธรรมาสน์หื้อมันแล้วก่อนเนาะ ญาติโยม เอาลาไปละ อายุ วัณโณ สุขัง พลัง ศิษย์พระอุดม ทุกลมหาย